ఈటీవీ ప్రేక్షకులకు నమస్కారం. శుభమస్తు కార్యక్రమంలో గ్రహఫల మంచానికి స్వాగతం. ఈనాడు శుభమస్తు కార్యక్రమంలోని గ్రహఫల మంచంలో గ్రహాల యొక్క స్థితిగతులు, వాటి యొక్క శుభాశుభ ఫలితాల గురించి పరిశీలిద్దాం. అలాగే రోజు 12 రాశుల వారికి నేటి అదృష్ట సంఖ్య, అదృష్ట వర్ణం, ప్రతికూల ఫలితాల నివృత్తికై ఎటువంటి పరిహారాలు పాటించాలి అనేటువంటి అంశాలను కూడా తెలుసుకుందాం. ముందుగా నేటి పంచాంగ వివరాలు. శ్రీ శుభకృతనామ సంవత్సరం, ఉత్తరాయణం, గ్రీష్మ ఋతువు, జ్యేష్ఠ మాసం. ఈ రోజు తిథి శుద్ధ నవమి, తెల్లవారుజామున 3:09 వరకు ఉంది. నక్షత్రం ఉత్తర, రాత్రి 12:09 వరకు. రాహుకాలం మధ్యాహ్నం 12 గంటల నుంచి 1:30 వరకు. ఇప్పుడు గ్రహాల యొక్క స్థితిగతుల రీత్యా 12 రాశుల వారికి ఏర్పడేటువంటి శుభాశుభ ఫలితాలను పరిశీలిద్దాం. ముందుగా మేషరాశి. ఈ రోజు మేషరాశి వారి ఫలితాలను పరిశీలించినట్లయితే ఆర్థిక పరమైనటువంటి విషయాల్లో అలజడిని దూరం చేసుకునేటువంటి ప్రయత్నాలు ముమ్మరం చేయగలుగుతారు. ఆశాజనకమైనటువంటి వాతావరణం వృత్తిపరంగా కొనసాగుతుంది. ఉద్యోగ వ్యవహారాల్లో అనుకూల ప్రయత్నాలు కొంతవరకు ఊరట కలిగిస్తాయి. ఆర్థిక సంబంధిత వ్యవహారాల్లో ఏర్పడినటువంటి ప్రతికూల ప్రభావాన్ని ఎదుర్కొనేటువంటి శక్తి సామర్థ్యాలు కూడా పెంపొందింప చేసుకునేటువంటి దిశగా ప్రయత్నాలు కలిసి వస్తాయి. నూతన బాధ్యతలు పెరుగుతాయి. వ్యయం ఎక్కువగా ఉన్నప్పటికీ ఆదాయం సమకూర్చుకునేటువంటి మార్గాల్లో కూడా ప్రోత్సాహం కొనసాగుతుంది. అలంకరణకి ప్రాధాన్యతనిస్తారు. అభివృద్ధి కార్యక్రమాల్లో ఆటంకాలు వ్యవసాయ రంగం వారికి తగ్గుతాయి. నూతన బాధ్యతలు విద్యార్థులకి పెరుగుతాయి. సంయమనంతో కూడినటువంటి నిర్ణయాల ద్వారా మహిళలకు ఆశాజనకమైనటువంటి వాతావరణం గృహపరంగా కొనసాగుతుంది. శుభకార్య నిర్వహణకై చేపట్టేటువంటి కార్యక్రమాల్లో ప్రోత్సాహాన్ని కూడా పొందగలుగుతారు. అభివృద్ధి కార్యక్రమాలు సాఫ్ట్వేర్ రంగం వారికి రాణిస్తాయి. క్రీడా రంగం వారికి సమయస్ఫూర్తితో కూడినటువంటి కార్యక్రమ నిర్వహణ కలిసి వస్తుంది. వ్యాపార రంగం వారు పెట్టుబడుల విషయంలో ఆశించినటువంటి ఫలితాలని క్రమక్రమంగా పొందగలుగుతారు. ఈరోజు మేషరాశి వారు ఇంకా మెరుగైనటువంటి ఫలితాలు సాధించడానికి శ్రీ మహావిష్ణువుని స్మరించడం, దర్శించడం, పూజించడం శ్రేయస్కరం. ఈరోజు మేషరాశి వారి అదృష్ట సంఖ్య 5. ఈరోజు మేషరాశి వారి అదృష్ట వర్ణం ఎరుపు. ఈరోజు వృషభ రాశి వారి ఫలితాన్ని పరిశీలించినట్లయితే ఆర్థిక పరమైనటువంటి అంశాలు కలిసి వస్తే ఆనందకర వాతావరణం వృత్తి, వ్యాపార, ఉద్యోగ సంబంధిత కార్యక్రమాల్లో పొందగలుగుతారు. అనిశ్చిత పరిస్థితులు తొలగిపోతాయి. స్థిరాస్తి వ్యవహారాల్లో ఎదుగుదల గోచరిస్తుంది. సంబంధ బాంధవ్యాలు మెరుగవుతాయి. ఆలోచన సంపత్తి కూడా పెరుగుతుంది. సావధాన నిర్ణయాల ద్వారా కూడా ఉపయోగకరమైనటువంటి కార్యక్రమ నిర్వహణ కలిసి వస్తుంది. కార్యక్రమాల్లో వేగం పెరుగుతుంది. మహిళలకు శుభ సంఘటనలు చోటు చేసుకుంటే వృత్తి, వ్యాపార, ఉద్యోగ సంబంధిత కార్యక్రమాల్లో ప్రాధాన్యత పెరుగుతుంది. ప్రగతి సాధించగలుగుతారు. విద్యార్థులకి శుభ సంఘటనలు చోటు చేసుకుంటే ఆర్థిక సంబంధిత లావాదేవీలు వ్యాపార రంగం వారికి కలిసి వస్తాయి. వైద్య వృత్తి వారికి వృత్తిపరమైనటువంటి వ్యవహారాల్లో సంకోచాలు వీడిపోతాయి. నూతన బాధ్యతలు క్రీడారంగం వారికి పెరుగుతాయి. అయినప్పటికీ సక్రమ నిర్వహణ తద్వారా విజయాలు ప్రాప్తిస్తాయి. ఈరోజు వృషభ రాశి వారు ఇంకా మెరుగైనటువంటి ఫలితాలు సాధించడానికి శ్రీ లక్ష్మీ నరసింహస్వామి యొక్క స్మరణ, పూజాది, అభిషేకాది కార్యక్రమాలు బాగా ఉపకరిస్తాయి. ఈరోజు వృషభ రాశి వారి అదృష్ట సంఖ్య 5. ఈరోజు వృషభ రాశి వారి అదృష్ట వర్ణం ఆకుపచ్చ. ఈరోజు మిథున రాశి వారి ఫలితాన్ని పరిశీలించినట్లయితే తత్తరపాటు సంఘటనలు ఆర్థికంగా చోటు చేసుకుంటాయి. అయోమయ పరిస్థితుల్ని వెంటనే పరిష్కరించుకోలేకపోతారు. ఉద్యోగ వ్యవహారాల్లో చిరాకులు కొనసాగుతాయి. నిర్ణయాలు త్వరితగతిని తీసుకోలేకపోతారు. అభివృద్ధి కార్యక్రమాల్లో ఆటంకాలని కూడా చవిచూస్తారు. లాభదాయకమైనటువంటి కార్యక్రమాలు ఒక్కసారిగా ప్రారంభించేటువంటి సంఘటనలు కూడా లేకపోలేదు. వృత్తి, వ్యాపార, ఉద్యోగ సంబంధిత కార్యక్రమాల్లో ప్రోత్సాహం గట్టి ప్రయత్నాల ద్వారా మాత్రమే లభిస్తుంది. అనిశ్చిత పరిస్థితులు ఉన్నప్పటికీ వ్యాపార రంగం వారికి ఆర్థిక విజయాలు కొనసాగుతే చేపట్టినటువంటి కార్యక్రమాలపై మహిళలు పట్టు బిగించగలుగుతారు. ఆర్థిక సంబంధిత లావాదేవీల విషయంలో న్యాయవాద వృత్తి వారికి విభేదాలు కొనసాగుతాయి. అభివృద్ధి కార్యక్రమాలు స్థిరాస్తి రంగం వారికి మొదట ప్రతికూలత, తర్వాత అనుకూలతని కలిగిస్తాయి. సంబంధ బాంధవ్యాల విషయంలో క్రీడారంగం వారికి చిరు సమస్యలు తలెత్తుతాయి. ఈరోజు మిథున రాశి వారు ఇంకా మెరుగైనటువంటి ఫలితాలు సాధించడానికి, విఘ్నాలు దూరం చేసుకోవటానికి శ్రీ మహాగణపతిని దర్శించడం శ్రేయస్కరం, పూజించడం శ్రేయస్కరం. ఈరోజు మిథున రాశి వారి అదృష్ట సంఖ్య 5. ఈరోజు మిథున రాశి వారి అదృష్ట వర్ణం ఆకుపచ్చ. ఈరోజు కర్కాటక రాశి వారి ఫలితాన్ని పరిశీలించినట్లయితే ఆనందకర వాతావరణం వృత్తిపరంగా చోటు చేసుకుంటుంది. వ్యాపార విజయాలు కొనసాగుతాయి.
ఉద్యోగ సంబంధిత కార్యక్రమాల్లో ప్రోత్సాహం లభిస్తుంది. ఉన్నతికే చేపట్టేటువంటి కార్యక్రమాలు బాగా లాభిస్తాయి. విద్యార్థులు శుభ వార్తలు వింటారు. కార్యక్రమ నిర్వహణలో నైపుణ్యం మహిళలు ప్రదర్శించగలుగుతారు. ప్రావీణ్యం పెరుగుతుంది, సమర్థత పెరుగుతుంది. వేగవంతమైనటువంటి కార్యక్రమ నిర్వహణ క్రీడారంగం వారికి కలిసి వస్తుంది. పొరపాట్లు సవరించుకునేటువంటి అవకాశాలు సినీ రంగం వారికి దక్కుతాయి. రాజకీయ రంగం వారికి అనుకూలం, వ్యవసాయ రంగం వారికి ప్రోత్సాహం కొనసాగుతుంది. ఈరోజు కర్కాటక రాశి వారు ఇంకా మెరుగైనటువంటి ఫలితాలు సాధించడానికి శ్రీ ఆంజనేయ స్వామి యొక్క దర్శనం ఉపకరిస్తుంది. ఈరోజు కర్కాటక రాశి వారి అదృష్ట సంఖ్య 2. ఈరోజు కర్కాటక రాశి వారి అదృష్ట వర్ణం ఎరుపు. ఈరోజు సింహరాశి వారి ఫలితాలను పరిశీలించినట్లయితే ఆసక్తికరమైనటువంటి అయోమయ పరిస్థితులు ఆర్థికంగా ఉంటాయి. చేపట్టినటువంటి కార్యక్రమాలపై ప్రోత్సాహం తగ్గుతుంది. ప్రతి పని పదే పదే చేయవలసినటువంటి ఆవశ్యకత ఉంటుంది. నిరాటంకంగా కొనసాగేటువంటి కార్యక్రమాల్లో కూడా విఘ్నాల్ని చవిచూస్తారు. అభివృద్ధి కార్యక్రమాల్లో ఆచితూచి వ్యవహరించాలి. ప్రయాణాల విషయంలో జాగ్రత్తలు పాటించాలి. సంబంధ బాంధవ్యాల విషయంలో వ్యాపార రంగం వారికి ప్రతికూలత ప్రబలమవుతుంది. మిత్రులు శత్రువులు అవుతారు. భాగస్వాములతో పేచీలు ప్రారంభమవుతాయి. సానుకూల నిర్ణయాలు మహిళలు గృహపరంగా తీసుకోలేకపోతారు. ఆశాజనకమైనటువంటి వాతావరణం, శుభ సంకల్పాలు ఉన్నప్పటికీ ఆచరణ ఆలస్యం అవుతుంది. చేపట్టినటువంటి కార్యక్రమాలు విద్యార్థులకి మొదట ప్రతికూలత, తర్వాత అనుకూలతని కలిగిస్తాయి. అయోమయ పరిస్థితులు స్థిరాస్తి రంగం వారికి కొనసాగుతాయి. వైద్య వృత్తి వారికి ప్రతిబంధకాలు ఏర్పడతాయి. ఈరోజు సింహరాశి వారు ఇంకా మెరుగైనటువంటి ఫలితాలు సాధించడానికి శ్రీ మహావిష్ణువుని దర్శించడం శ్రేయస్కరం. ఈరోజు సింహరాశి వారి అదృష్ట సంఖ్య 1. ఈరోజు సింహరాశి వారి అదృష్ట వర్ణం తెలుపు. ఈరోజు కన్యారాశి వారి ఫలితాలను పరిశీలించినట్లయితే ఆర్థిక ఫలితాలు అద్భుతాల్ని కలిగిస్తాయి. చేపట్టినటువంటి కార్యక్రమాలపై ప్రోత్సాహం కొనసాగుతుంది. స్నేహితుల ద్వారా లబ్ధి చేకూరుతుంది. గృహ నిర్మాణాది, గృహప్రవేశాది కార్యక్రమాల్లో పాల్గొంటారు. వివాహాది శుభ సంకల్పాలు కూడా నెరవేరేటువంటి అంశాలు ఆనందాన్ని కలిగిస్తాయి. మానసిక బలం పెరుగుతుంది. గతంలో చేసినటువంటి పొరపాట్ల ద్వారా ఏర్పడినటువంటి సమస్యలకి ఇప్పుడు పరిష్కారాలు లభిస్తాయి. ఆర్థిక సంబంధిత లావాదేవీలు వ్యాపార రంగం వారికి ఆనందాన్ని కలిగిస్తాయి. చేపట్టినటువంటి కార్యక్రమాలు క్రీడారంగం వారికి ప్రోత్సాహాన్ని పెంచుతాయి. అనిశ్చిత పరిస్థితులు మహిళలకు తొలగిపోతాయి. ఆరోగ్య రక్షణ చేకూరుతుంది. ఆర్థిక బలం కూడా చేకూరుతుంది. కార్యక్రమ నిర్వహణలో నైపుణ్యం క్రీడారంగం వారికి పెరుగుతుంది. ఉత్తమ విజయాలు సాధించేటువంటి దిశగా ప్రణాళికలు అమలు చేయగలుగుతారు. సాఫ్ట్వేర్ రంగం వారికి అనుకూలం. ఈరోజు కన్యారాశి వారు ఇంకా మెరుగైనటువంటి ఫలితాలు సాధించడానికి శ్రీ రామచంద్రమూర్తిని దర్శించడం, పూజించడం శ్రేయస్కరం. ఈరోజు కన్యారాశి వారి అదృష్ట సంఖ్య 5. ఈరోజు కన్యారాశి వారి అదృష్ట వర్ణం ఆకుపచ్చ. శుభమస్తు కార్యక్రమంలో స్వల్ప విరామం. ఈరోజు తులారాశి వారి ఫలితాలను పరిశీలించినట్లయితే మానసిక చాంచల్యం పెరుగుతుంది. స్థిరమైనటువంటి నిర్ణయాలు తీసుకోలేకపోతారు. గందరగోళ పరిస్థితులను నియంత్రించలేకపోతారు. అభివృద్ధి కార్యక్రమాల్లో ఆటంకాలు చవిచూస్తారు. అయినప్పటికీ పట్టుదలతో కూడినటువంటి కార్యక్రమ నిర్వహణ ద్వారా ఆశించినటువంటి ప్రయోజనాలు కొంత ఊరట కలిగిస్తాయి. ఆర్థిక సంబంధిత లావాదేవీల విషయంలో జాగ్రత్తలు పాటించాలి. కోర్టు సంబంధిత వ్యవహారాల్లో కూడా జాగ్రత్తలు పాటించాలి. నూతన ప్రయత్నాలు మొదటి ప్రతికూలత, తర్వాత అనుకూలతని కలిగిస్తాయి. బాధ్యతతో కూడినటువంటి కార్యక్రమాలు వ్యాపార రంగం వారికి తప్పనిసరి. తప్పుడు నిర్ణయాల ద్వారా ఏర్పడినటువంటి ప్రతికూలత ప్రబలమవుతుంది. విరోధాలు తలెత్తుతాయి. వేగవంతమైనటువంటి నిర్ణయాలు సాఫ్ట్వేర్ రంగం వారికి పనికిరావు. ఉత్తమ కార్యాచరణగా చేపట్టేటువంటి కార్యక్రమాల్లో క్రీడారంగం వారికి అవరోధాలు ఏర్పడతాయి. ఈరోజు తులారాశి వారు ఇంకా మెరుగైనటువంటి ఫలితాలు సాధించడానికి, ప్రతికూల ఫలితాలని దూరం చేసుకోవడానికి శ్రీ మహాగణపతిని పూజించడం శ్రేయస్కరం. ఈరోజు తులారాశి వారి అదృష్ట సంఖ్య 3. ఈరోజు తులారాశి వారి అదృష్ట వర్ణం తెలుపు. ఈరోజు వృశ్చిక రాశి వారి ఫలితాలను పరిశీలించినట్లయితే ఆనందకర పరిస్థితులు వృత్తిపరంగా చోటు చేసుకుంటాయి. గృహ నిర్మాణాది కార్యక్రమాలపై మక్కువ పెరుగుతుంది. ఆశాజనకమైనటువంటి వాతావరణం ఆర్థికంగా కూడా కొనసాగుతుంది. మనస్పర్ధలు తొలగిపోతే బంధువులతోటి, మిత్రులతోటి మైత్రి కొనసాగుతుంది. చేపట్టినటువంటి కార్యక్రమాలపై శ్రద్ధ పెరుగుతుంది. ఆసక్తి పెరుగుతుంది. ఆశించినటువంటి ప్రయోజనాలు సాధించాలనేటువంటి పట్టుదల కూడా పెరుగుతుంది. క్లిష్ట సమస్యలు పరిష్కరింపబడతాయి. గతంలో ఏర్పడినటువంటి సమస్యలకు ఇప్పుడు పరిష్కారాలు లభిస్తాయి. ఆనందకర వాతావరణం వృత్తిపరంగా, వ్యాపారపరంగా, ఉద్యోగపరంగా కూడా
కొనసాగించేటువంటి ప్రయత్నాలు లాభిస్తాయి. విదేశీ ప్రయత్నాలు విద్యార్థులకు ఉపకరిస్తాయి. నూతన కార్యక్రమాలు మహిళలకు గృహపరంగా లాభిస్తాయి. సాఫ్ట్వేర్ రంగం వారికి అత్యంత అనుకూలం. రాజకీయ లబ్ధికే చేపట్టేటువంటి కార్యక్రమాల్లో రాజకీయ రంగం వారికి మెరుగైనటువంటి అవకాశాలు పొందగలుగుతారు. సంతృప్తికర సంఘటనలు క్రీడా రంగం వారికి కొనసాగుతాయి. ఈ రోజు వృశ్చిక రాశి వారు ఇంకా మెరుగైనటువంటి ఫలితాలు సాధించడానికి శ్రీ దక్షిణామూర్తిని దర్శించడం శ్రేయస్కరం. ఈ రోజు వృశ్చిక రాశి వారి అదృష్ట సంఖ్య 6. ఈ రోజు వృశ్చిక రాశి వారి అదృష్ట వర్ణం ఆకుపచ్చ. ఈ రోజు ధనుస్సు రాశి వారి ఫలితాలను పరిశీలించినట్లయితే శ్రమతో కూడిన విజయాలు సాధించగలుగుతారు. ఆర్థిక పరిస్థితి కూడా మెరుగవుతుంది. గతంలో కన్నా మెరుగైనటువంటి పరిస్థితులు వృత్తిపరంగా కూడా బలాన్ని పెంపొందింపచేస్తాయి. నూతన స్నేహాల ద్వారా కూడా లబ్ధి చేకూర్చేటువంటి ప్రయత్నాలు కొంతవరకు ఊరట కలిగిస్తాయి. శ్రమను క్రమక్రమంగా అధిగమించగలుగుతారు. మహిళలకు ఆరోగ్య పరిస్థితి కొంతవరకు ఊరట కలిగిస్తుంది. నూతన ప్రయత్నాల్లో ఆశాజనకమైనటువంటి వాతావరణం కొనసాగుతుంది. విద్యార్థులకి గతంలో కన్నా మెరుగైనటువంటి పరిస్థితులు విద్యలో లభిస్తాయి. సానుకూల నిర్ణయాలు సాఫ్ట్వేర్ రంగం వారు క్రమక్రమంగా తీసుకోగలుగుతారు. నష్ట ద్రవ్య ప్రాప్తికై చేసేటువంటి కార్యక్రమాలు వ్యాపార రంగం వారికి ఊరట కలిగిస్తాయి. కోర్టు సంబంధిత వ్యవహారాల్లో న్యాయవాద వృత్తి వారికి ఆశించినటువంటి ప్రయోజనాలు మెల్లమెల్లగా లభిస్తాయి. ఈ రోజు ధనుస్సు రాశి వారు ఇంకా మెరుగైనటువంటి ఫలితాలు సాధించడానికి శ్రీ లక్ష్మీ నరసింహస్వామి యొక్క దర్శనం, పూజాది అభిషేకాది కార్యక్రమాలు ఉపకరిస్తాయి, లాభిస్తాయి. ఈ రోజు ధనుస్సు రాశి వారి అదృష్ట సంఖ్య 5. ఈ రోజు ధనుస్సు రాశి వారి అదృష్ట వర్ణం ఆకుపచ్చ. ఈ రోజు మకర రాశి వారి ఫలితాన్ని పరిశీలించినట్లయితే అయోమయ పరిస్థితుల నుంచి ఉపశమనం లభిస్తుంది. వేగవంతమైనటువంటి నిర్ణయాలకే ఉపక్రమించగలుగుతారు. నిస్సహాయ పరిస్థితుల నుంచి బయటికి రావటానికి చేసేటువంటి ప్రయత్నాలు ఊరట కలిగిస్తాయి. కొత్త నిర్ణయాలు తీసుకోగలుగుతారు. సంతృప్తికర వాతావరణానికే చేపట్టేటువంటి కార్యక్రమాల్లో ఆటంకాలు ఏర్పడినప్పటికీ అధిగమించేటువంటి ప్రయత్నాలు కూడా కలిసి వస్తాయి. విద్యార్థులకి శుభ సంకల్పాలు నెరవేరుతాయి. శ్రమతో కూడినటువంటి విజయాలు సిద్ధిస్తాయి. మహిళలకు ఆర్థిక పరమైనటువంటి అంశాల విషయంలో ఏర్పడినటువంటి ప్రతికూలతని ఎదుర్కొనేటువంటి శక్తి సామర్థ్యాలు పొందగలుగుతారు. సానుకూల నిర్ణయాలు వ్యాపార రంగం వారికి కూడా కొనసాగుతాయి. ఆశాజనకమైనటువంటి వాతావరణం క్రీడా రంగం వారికి కొనసాగుతుంది. పట్టుదల కృషితో అన్ని రంగాల వారికి ఈరోజు శుభ పరిణామాలు చోటు చేసుకుంటాయి. ఈరోజు మకర రాశి వారు ఇంకా మెరుగైనటువంటి ఫలితాలు సాధించడానికి శ్రీ మహావిష్ణువుని స్మరించడం ఉత్తమం. ఈరోజు మకర రాశి వారి అదృష్ట సంఖ్య 9. ఈరోజు మకర రాశి వారి అదృష్ట వర్ణం ఆకుపచ్చ. ఈరోజు కుంభరాశి వారి ఫలితాన్ని పరిశీలించినట్లయితే ఆర్థిక ప్రయోజనాలు అవలీలగా సాధించగలుగుతారు. సావధానంగా చేపట్టినటువంటి కార్యక్రమాల్లో కూడా సత్ఫలితాలు ఏర్పడతాయి. సాహసోపేతమైనటువంటి నిర్ణయాలు కూడా కలిసి వస్తాయి. అభివృద్ధి కార్యక్రమాల్లో ఆటంకాలు తొలగిపోతాయి. అనిశ్చితత తొలగిపోతుంది. ఆందోళన కూడా తొలగుతుంది. నూతన కార్యక్రమాల్లో వేగం పెరుగుతుంది. సంతోష వార్తలు వింటారు. శుభ ప్రయత్నాలు లాభిస్తాయి. గృహ నిర్మాణాది కార్యక్రమాలపై మక్కువ పెరుగుతుంది. గృహ ప్రవేశాది కార్యక్రమాల్లో పాల్గొంటారు. వివాహాది శుభ ప్రయత్నాలు కూడా లాభిస్తాయి. సంకల్ప బలం పెరుగుతుంది. విద్యార్థులకి ఉత్తమ విజయ ప్రాప్తి చేకూరుతుంది. మహిళలకు ఆరోగ్య రక్షణ చేకూరుతుంది. సామర్థ్యం పెరుగుతుంది. అభివృద్ధి కార్యక్రమాలు వేగవంతంగా పూర్తి చేయగలుగుతారు. తెలివైన నిర్ణయాల ద్వారా పరిష్కారాలు లభిస్తాయి. సానుకూల నిర్ణయాలు సాఫ్ట్వేర్ రంగం వారికి కొనసాగుతాయి. ఆగిపోయినటువంటి కార్యక్రమాలు క్రీడా రంగం వారు పునః ప్రారంభించగలుగుతారు. రాజకీయ రంగం వారికి అనుకూలం. ఈరోజు కుంభరాశి వారు ఇంకా మెరుగైనటువంటి ఫలితాలు సాధించడానికి శ్రీ దక్షిణామూర్తిని స్మరించడం, పూజించడం శ్రేయస్కరం. ఈరోజు కుంభరాశి వారి అదృష్ట సంఖ్య 5. ఈరోజు కుంభరాశి వారి అదృష్ట వర్ణం ఆకుపచ్చ. ఈరోజు మీనరాశి వారి ఫలితాలను పరిశీలించినట్లయితే ఆర్థిక వ్యవహారాల్లో అలజడి ఉన్నప్పటికీ అంతిమ విజయాలు కూడా సాధ్యపడతాయి. ఉద్యోగ ప్రయత్నాలు ఫలిస్తాయి. సంతృప్తికర సంఘటనలు గృహరీత్యా ఆహ్వానించగలుగుతారు. నత్తనడక కార్యక్రమాల ద్వారా ఏర్పడినటువంటి విభేదాలు, సమస్యలు పరిష్కరింపబడతాయి. కాలయాపన ద్వారా ఏర్పడినటువంటి అనిశ్చిత పరిస్థితిని దూరం చేసుకునేటువంటి ప్రయత్నాలు ముమ్మరం చేయగలుగుతారు. అభివృద్ధి కార్యక్రమాల్లో ఆటంకాలను వ్యాపార రంగం వారు తొలగించుకునేటువంటి ప్రయత్నాలు కలిసి వస్తాయి. చేపట్టినటువంటి కార్యక్రమాలు విద్యార్థులకు ఉపకరిస్తాయి. మహిళలు సంతోష సంఘటనలు ద్వారా బలాన్ని పెంపొందింప చేసుకోగలుగుతారు. అనుచిత పరిస్థితులు సాఫ్ట్వేర్ రంగం వారికి తగ్గుతాయి. కాలయాపన ద్వారా ఏర్పడినటువంటి ప్రతికూలత క్రీడా రంగం వారికి తగ్గుతుంది.
వ్యవసాయ రంగం వారికి అత్యంత అనుకూలం. ఈ రోజు మీనరాశి వారు ఇంకా మెరుగైనటువంటి ఫలితాలు సాధించడానికి శ్రీ ఆంజనేయ స్వామి యొక్క దర్శనం ఉపకరిస్తుంది. ఈ రోజు మీనరాశి వారి అదృష్ట సంఖ్య 1. ఈ రోజు మీనరాశి వారి అదృష్ట వర్ణం ఆకుపచ్చ. ఇవి ఈ రోజు 12 రాశుల వారికి ఏర్పడేటువంటి శుభాశుభ ఫలితాలు. ఈ రోజు 12 రాశుల వారికి వృత్తి, వ్యాపార, ఉద్యోగ సంబంధిత కార్యక్రమాల్లో అభివృద్ధి కలగాలని, చేపట్టినటువంటి కార్యక్రమాలు కలిసి రావాలని, గృహ విషయాల్లో ఆనంద సంఘటనలు చేకూరాలని శ్రీ మహావిష్ణువుని ప్రార్థిస్తూ స్వస్తి.